హలో హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? బాగున్నారా? ఇప్పుడు వచ్చేసి చెప్పబోయే టాపిక్ ఏంటంటే సేమ్ మన బేస్ బిన్ అంటే ఏంటిది, అదే ఎలా వర్క్ ఇస్తుందని చాలామంది అడుగుతున్నారు. నేను చాలా వీడియోలు చేసిన. బేస్ బిన్ అంటే మన ఏం లేదు, ఓన్లీ మన సౌండ్ మాత్రమే వస్తుంది బేస్ బిన్లా. మన దాంట్లో పాట ప్లే చేసినా కానీ సాంగ్ అస్సలు రాదు. ఓకేనా? మెయిన్ ఇంపార్టెంట్ అందులో బేస్ అంటే ఓన్లీ మన బేస్. అది ఇప్పుడు మీకు చూపిస్తా. ఇది నేను ఆల్రెడీ బేస్, దీంట్లో నేను పాట ప్లే చేసిన కానీ ఓన్లీ మన బేసే వచ్చింది. అది ఎలాగో మీరు చూడరు, సరేనా? ఈ వీడియోలో మీకు ఫుల్ క్లారిటీ అయితే అయిపోతుంది బేస్ బిన్ ఎలా పనిచేస్తుంది అనేది. బేస్ బిన్ అంటే ఓన్లీ లో ఫ్రీక్వెన్సీ 2 డ్రైవ్స్ ఉంటాయి, 18 ఇంచెస్ డ్రైవ్స్, ఒక్కొక్కటి 18 ఇంచెస్ డ్రైవ్. ఇది ఒకటి ఓపెన్ చేసి ఉన్నది గ్రిల్, అంటే ముంగట మనకు టైప్ గ్రిల్ వస్తుంది. ఎందుకంటే దాన్ని ఓపెన్ చేస్తాం, ఎందుకంటే ఓపెన్ చేస్తే మీకు కరెక్ట్ ఎన్ని ఇంచెస్లు ఉందని చూడవచ్చు దాంట్లో. అందు గురించి ఓపెన్ చేశాను. ఒక్కొక్కటి వచ్చేసి 18 ఇంచెస్, రెండు ఉంటాయి దాంట్లో. డబుల్ బిన్ అంటారు దాన్ని, మన ఇంటికాడ డబుల్ బిన్ అంటారు కదా, డబుల్ బేస్ బిన్ అని. ఇంకొకటి ఏమో నార్మల్ సింగిల్ ఉన్నదాన్నేమో సింగిల్ బిన్ అంటారు. దీంట్లో రెండిట్లలో డబుల్ ఉంటుంది కాబట్టి ఇది ఇప్పుడు డబుల్ బిన్ను. మళ్ళీ ఇది వచ్చేసి ఒక్కొక్కటి మన 8 ohms ఉంటుంది స్పీకరు. 8 ohms అని అంటే మన ప్యారలల్ కనెక్షన్ కాబట్టి ఇవి రెండు కలిసి ఇప్పుడు 4 ohms అవుతుంది. ఇవి రెండు 4 ohms, 1800 watts ఒక్కొక్క స్పీకరు, సరేనా? మీరు ఇప్పుడు ఇందులో చూడొచ్చు. నేను ఇప్పుడు బేస్ ప్లే చేస్తా, బేస్ ఎలా వస్తుందో చూడరు. ఓన్లీ సాంగ్ ప్లే చేస్తే ఓన్లీ బేస్ మాత్రం వస్తుంది, డుమ్ డుమ్ అని. ఓకే, లెట్స్ వాచ్ వీడియో. You need to connect one with the girl. One with the girl so we can see. Okay. I'm hearing the room vibrate more than anything else. Yeah, but I want to check one with the girl. So you're hearing a lot of other stuff which might not be the song. So